둘째, 질투는 마음을 갉아먹는 그림자입니다. 하지만 모든 감정이 그리 순수하지만은 않습니다. 때로는 마음을 갉아먹는 어두운 그림자처럼 질투가 슬그머니 고개를 들 때도 있지요. 젊은 날 친구가 취업에 성공하고 저는 실패했을 때 진심으로 축하하기보다는 왠지 모를 씁쓸함과 깊은 패배감을 느꼈습니다. 왜 나만 이렇지? 나는 왜 저렇게 되지 못했을까? 하는 끝없는 비교 속에서 혼자만의 감옥에 갇혔습니다. 질투는 마치 깊은 수렁과 같습니다. 벗어나려 할수록 더욱 깊이 빠져들고 결국은 주변의 좋은 사람들까지 밀어내게 됩니다. 질투에 눈이 멀면 상대방의 고통을 보며 묘한 쾌감을 느끼기도 하고 누군가의 불행을 바라며 자신을 위안하기도 합니다. 하지만 그 감정의 끝에는 외로움과 후회만이 남을 뿐이지요. 질투는 결코 상대방을 해치지 못합니다. 오히려 질투하는 내 자신의 마음만을 병들게 할 뿐입니다. 마치 스스로 독을 마시고 상대방이 죽기를 바라는 어리석음과 같다는 것을 오랜 시간이 흐른 후에야 깨달았습니다. 창밖으로 쏟아지는 따사로운 햇살을 멍하니 바라봅니다. 어느새 내 머리칼은 하얗게 새고 걸음은 조금 느려졌지만 가슴 속에는 여전히 잔잔한 물결처럼 일렁이는 다양한 감정들이 흐릅니다. 이 강물 위에서 저는 수많은 감정의 섬들을 지나왔습니다. 젊은 날의 격정적인 파도부터 지금의 잔잔한 물결까지 모든 순간들이 저를 오늘의 저로 만들었습니다. 첫째, 부러움, 삶의 잔잔한 미소입니다. 젊은 시절에는 남의 가진 것이 그리 부럽기만 했습니다. 번듯한 집, 새로 산 값비싼 자동차, 남 부럽지 않은 사회적 성공과 명예. 그때는 몰랐지요. 그 부러움이 얼마나 더덥고 허무한 감정인지. 마치 신기루를 쫓듯 하나를 가지면 또 다른 것을 쫓아 끝없이 갈증을 느끼던 시절이었습니다. 텔레비전 속 화려한 살, 친구들의 자랑스러운 소식 앞에서 제 존재가 한없이 초라하게 느껴지기도 했습니다. 부러움은 마치 내 안의 부족함을 끊임없이 자극하는 채찍과도 같았습니다. 하지만 세월의 강물을 건너 이 나이가 되니 부러움이라는 감정이 조금은 다르게 훨씬 더 따뜻하고 부드럽게 다가옵니다. 이제는 물질적인 것에 대한 맹목적인 부러움은 사라지고 대신 진정으로 가치 있는 것에 마음이 끌립니다. 손주 재롱 보며 까르르 웃는 이웃 할아버지의 너털 웃음이 부럽고 온화한 미소를 띠고 홀로 배낭 메고 세계 곳곳을 누비는 용기 있는 친구의 모습이 존경스럽기까지 합니다. 어떤 이는 여전히 젊은이 못지않게 정정한 걸음으로 매일 아침 뒷산을 오르고 또 어떤 이는 몸이 불편함에도 불구하고 봉사활동에 매진하며 빛나는 눈빛을 가졌더군요. 그들의 열정과 나눔의 삶, 그리고 삶을 대하는 긍정적인 태도가 잔잔하게 제 마음을 울립니다. 이러한 부러움은 젊은 날의 질투와는 확연히 다릅니다. 상대를 깎아내리거나 나 자신을 비하하는 것이 아닌 나도 저렇게 살면 좋겠다 하는 긍정적인 열망이자 삶을 더욱 풍요롭게 만들 작은 동기가 됩니다. 누군가의 행복을 보며 내 마음 한켠에도 따뜻한 미소가 피어나는 것, 다른 사람의 아름다운 삶을 통해 나의 삶에도 새로운 의미와 방향을 찾아보는 것, 그것이 바로 오랜 세월을 지나 깨달은 부러움의 진정한 의미입니다. 마치 봄날의 새싹이 햇살을 부러워하며 자라나듯 우리의 삶도 긍정적인 부러움을 통해 더욱 성장하고 빛날 수 있음을 깨닫습니다. 이제는 부러움을 피해야 할 감정이 아니라 나의 삶을 더 나은 방향으로 이끌어줄 소중한 나침반으로 받아들입니다. 둘째, 질투는 마음을 갉아먹는 그림자입니다. 하지만 모든 감정이 그리 순수하지만은 않습니다.
때로는 마음을 갉아먹는 어두운 그림자처럼 질투가 슬그머니 고개를 들 때도 있지요. 젊은 날 친구가 취업에 성공하고 저는 실패했을 때 진심으로 축하하기보다는 왠지 모를 씁쓸함과 깊은 패배감을 느꼈습니다. 왜 나만 이렇지? 나는 왜 저렇게 되지 못했을까? 하는 끝없는 비교 속에서 혼자만의 감옥에 갇혔습니다. 밤잠을 설치며 친구의 성공을 곱씹었고 그 성공이 마치 저를 더욱 작게 만드는 듯한 착각에 빠지기도 했습니다. 그 시절의 질투는 제 안의 열등감을 끊임없이 부추기는 독약과도 같았습니다. 질투는 마치 깊은 수렁과 같습니다. 벗어나려 할수록 더욱 깊이 빠져들고 결국은 주변의 좋은 사람들까지 밀어내게 됩니다. 질투에 눈이 멀면 상대방의 고통을 보며 묘한 쾌감을 느끼기도 하고 누군가의 불행을 바라며 자신을 위안하기도 합니다. 하지만 그 감정의 끝에는 외로움과 후회만이 남을 뿐이지요. 질투는 결코 상대방을 해치지 못합니다. 오히려 질투하는 내 자신의 마음만을 병들게 할 뿐입니다. 마치 스스로 독을 마시고 상대방이 죽기를 바라는 어리석음과 같다는 것을 오랜 시간이 흐른 후에야 깨달았습니다. 젊은 날의 질투는 대개 물질적인 것이나 사회적 성공에 대한 것이었습니다. 남보다 더 좋은 것을 가지고 남보다 더 높은 자리에 오르고 싶다는 욕망이 질투의 불씨가 되었죠. 그러나 나이가 들어 깨닫게 된 것은 질투의 대상이 결국은 내 마음속의 불만족에서 비롯된다는 것입니다. 누군가의 재산을 부러워하는 것이 아니라 그 재산으로 누릴 수 있는 마음의 여유를 질투하고 누군가의 건강을 부러워하는 것이 아니라 내가 누리지 못하는 활동의 자유를 질투합니다. 결국 질투는 나의 결핍과 불안을 투영하는 거울일 뿐입니다. 하지만 그것은 부질없는 일임을 이제는 압니다. 각자의 삶은 각자의 속도와 각자의 모양으로 소중하게 흘러가고 있다는 것을요. 나에게 주어진 것들에 감사하고 나의 속도에 맞춰 걸어가는 것이야말로 진정한 평화를 얻는 길임을 뒤늦게나마 깨닫습니다. 질투의 어두운 그림자에서 벗어나 빛을 향해 나아가는 용기, 그것이 바로 세월이 저에게 가르쳐준 가장 큰 교훈 중 하나입니다. 셋째, 세월이 가르쳐준 지혜입니다. 수많은 밤을 지새우며 인생을 돌아보니 우리는 모두 각자의 짐을 지고 세상을 살아왔습니다. 누구에게나 크고 작은 아픔이 있었고 겉으로 드러나지 않는 숨겨진 상처가 있었습니다. 겉으로 보이는 화려함 뒤에는 남모를 고뇌와 외로움이 숨겨져 있기도 합니다. 우리는 타인의 삶을 완벽하게 알 수 없기에 겉모습만 보고 판단하고 부러워하거나 질투하는 것은 어리석은 일입니다. 결국 남과 비교하는 삶은 끝없는 불행으로 이어집니다. 나의 행복은 남의 기준으로 측정될 수 없으며 오직 나 자신만이 나의 행복을 정의할 수 있습니다. 나이가 들어서야 진정한 삶의 의미를 깨닫습니다. 그것은 얼마나 많이 가졌느냐가 아니라 얼마나 만족하며 얼마나 감사하며 사느냐에 달려 있다는 것을요. 건강하게 두 발로 걸을 수 있다는 것, 따뜻한 차 한 잔에 소중한 사람과 이야기를 나눌 수 있다는 것, 오늘 하루도 무사히 보냈음에 안도할 수 있다는 것, 텃밭에서 갓 딴 싱싱한 채소로 소박한 밥상을 차리고 좋아하는 옛 노래를 흥얼거리며 삶의 멜로디를 즐기는 것, 지난 세월의 크고 작은 추억들을 꺼내어 보며 미소 짓는 것, 자식들이 주는 작은 선물 하나에도 큰 기쁨을 느끼고 손주들의 해맑은 웃음소리에 세상 모든 근심을 잊는 것, 이 모든 것이 그 어떤 재물보다 더욱 값진 행복임을 압니다. 진정한 지혜는 비교하지 않는 데서 옵니다. 나의 삶은 나만의 것이고 다른 이의 삶은 다른 이의 것입니다. 우리는 각자의 속도와 방식으로 삶의 풍경을 그려나갑니다.
중요한 것은 내 그림이 얼마나 화려한가가 아니라 내가 그 그림을 그리며 얼마나 행복했는가에 있습니다. 세월은 이 진리를 너무나도 선명하게 가르쳐 주었습니다. 고통 속에서도 배우고 기쁨 속에서도 깨달으며 그렇게 우리는 더 깊고 넓은 사람이 되어갑니다. 넷째, 지금 이 순간의 소중함입니다. 우리의 삶은 유한합니다. 시간은 기다려주지 않으며 흘러간 강물은 되돌아오지 않습니다. 남은 시간, 질투로 마음을 소모하기보다는 부러움을 성장의 씨앗으로 삼아 매 순간을 충만하게 살아가야 할 때입니다. 과거의 후회나 미래의 막연한 불안감에 갇히기보다는 지금 이 순간 내가 가진 모든 것들에 집중하고 감사해야 합니다. 내 손주들의 맑은 눈을 바라보며 조건 없는 사랑을 느끼고 오랜 친구와 시시콜콜한 이야기를 나누며 변치 않는 정을 쌓고 아름다운 자연 속에서 계절의 변화를 느끼며 삶의 경이로움을 만끽하는 것, 새벽녘 동이 터오는 풍경을 바라보며 새로운 하루에 감사하고 저녁 노을을 보며 오늘 하루도 최선을 다했음에 스스로를 격려하는 것, 오래된 책 속에서 새로운 지혜를 발견하고 잊고 지냈던 취미 생활을 다시 시작하며 작은 성취감을 느끼는 것, 아끼는 화초에 물을 주고 베란다에 걸린 빨래에서 햇살 냄새를 맡으며 소박한 만족감을 느끼는 것, 오랜만에 걸려온 친구의 안부 전화 한 통에 마음이 따뜻해지는 것, 작은 일에도 감사의 마음을 담고 순간의 기쁨을 온전히 누리는 것, 이 모든 것이 바로 우리가 지켜야 할 삶의 태도입니다. 물질적인 풍요가 주는 기쁨은 잠시지만 마음의 평화와 사랑하는 사람들과의 유대에서 오는 행복은 영원하다는 것을 우리는 이미 알고 있습니다. 젊은 날에 치열했던 경쟁과 끊임없는 비교 속에서 벗어나 이제는 진정한 내면의 가치에 집중할 때입니다. 우리의 삶은 선물입니다. 그 선물을 어떤 포장지로 싸느냐보다 그 안에 담긴 내용물을 어떻게 즐기느냐가 더 중요합니다. 남에게 보여주기 위한 삶이 아니라 나 스스로 만족하고 행복할 수 있는 삶을 만들어가는 것, 그것이 바로 황혼역 인생의 진정한 의미입니다. 하루하루를 의미 있게 채워나가는 것이야말로 가장 값진 유산을 후세에 남기는 길이 될 것입니다. 다섯째, 나만의 빛을 찾아서입니다. 세월의 강물은 멈추지 않고 흐릅니다. 우리는 그 위에서 때로는 부러워하고 때로는 질투하며 살아왔습니다. 하지만 이제는 압니다. 가장 소중한 것은 남과 비교하며 스스로를 깎아내리는 것이 아니라 나 자신만의 빛을 찾아 그 빛으로 주변을 환하게 비추는 것임을요. 각자의 삶은 고유한 색깔과 향기를 지닌 꽃과 같습니다. 장미가 해바라기를 부러워할 필요 없고 해바라기가 장미를 질투할 이유가 없습니다. 각자 자신의 아름다움으로 존재할 때 가장 빛나는 법입니다. 따뜻한 마음으로 오늘을 살아가며 서로의 삶을 응원하고 격려하는 아름다운 시니어의 모습으로 우리는 그렇게 삶의 마지막 장을 채워나가고 있습니다. 남은 삶의 페이지들을 감사와 사랑으로 가득 채워 후회 없는 아름다운 마무리를 준비하는 것, 그것이야말로 우리가 이긴 여정 끝에 얻을 수 있는 가장 값진 선물일 것입니다. 우리의 삶은 하나의 예술 작품과 같습니다. 붓터치 하나하나에 우리의 희로애락이 담겨 있고 색깔 하나하나에 우리의 지혜와 사랑이 스며들어 있습니다. 이제는 남의 그림을 부러워하거나 질투하기보다 나만의 독창적이고 아름다운 작품을 완성하는 데 집중할 때입니다. 그림을 완성하는 데 필요한 것은 값비싼 물감이나 화려한 기법이 아닙니다. 오직 나의 진심과 용기, 그리고 삶을 사랑하는 마음이면 충분합니다. 오늘도 나는 나만의 빛을 찾아 걸어갑니다.